นี้จำรันบานโจบำราปฏิวัติจับตั้งปีชนะมาป้อนประมุรเจสบุญขนองกบมน้องดามใบรมดาประเทศจีนหนึ่งทวยประเทศมีนพิบริจำรันกับปัญไตประตูใบเจจำรันบานคัดคอมทวยกลางเงยอย่างน่ากอดดอยก็กดนัดตะตะตัวบานการแสดงบรรทุหนึ่งได้กำหัดอย่างทนทนปีขมายกระห้องดอดได้จำไนท์บ้องป้อนระบาดจำรันใบแนตีดบ้านบัดบ้องชีวิตระหดหมกต้นหนึ่งสอบไทยนี่จำรันคือจีกนตีปีในขนมจำนำบองปนประมุ่ยเนี่ยใส่ปีพระบุญเนี่ยมิ้นสรกกำนัดในคมระแหลงแกนสรกกำนัดสตึงแคดกำนัดในชนะมาปอนประมุ่ยจะสบุญกลายปีอยู่เทียกขมายกระห้องโจกรบกรงภูมิในเพลียมปู่เวียก่อบ้านประกาศปราบประชาชนดังอ๋อเอาแจ้งแจ้งเปลี่ยนลำเนินแทนได้สร้างสถานภิบจระบกจระบอลหนึ่งภัยคลายคลางปีขมิ้นนานามณะเฮียนจมตัวนักบัญชีนิลายได้กรุสานิมุยนมุยน้อมคณีเรียบจอมอีวันเตรียมจะจันบรรทบหมอกขมายกระหอมบ้านบัญชีไอ้กรุสาระบะจำรานทเวดดำนาตะวอดอังกรอยสรกบัตตีคาตะแก้วเนตินุขมายใส่ใส่ได้มิ้นอายุสระบาตะหนึ่งกอดเติร์กบ้านบัญชูนไอ้โจลกองจันลัดทเวดใส่ในสรกนาสตึงกระอมกายกรุบกรองระบะประเทศกองชมสมบูจำไหนขมายโปรត្រូវចាត់តាំងឲ្យចូលកងឆ្លប់នៅតាមភូមិនិងឃុំផ្សេងទោះបីជាចម្រើនរស់នៅបែកពីឪពុកម្ដាយក៏ដោយក៏ចម្រើនមិនសូវនៅផ្ទះប៉ុន្មានដែរព្រោះការងារមិនសូវមានការរឹតបន្តឹងខ្លាំងហើយនៅពេលដែលឈឺថែមទាំងមានថ្នាំព្យាបាលត្រឹមត្រូវទៀតផងក៏ប៉ុន្តែគាត់ស្ទើរតែមិនជឿថាការរស់នៅរបស់ពុកម្ដាយគាត់ជាមួយនឹងប្រជាជនដទៃទៀតមានភាពខុសគ្នានោះទេព្រោះពេលដែលគាត់ទទួលបានការអនុញ្ញាតឲ្យមកលេងផ្ទះម្ដងគាត់បានឃើញឪពុកម្ដាយរបស់គាត់ធ្វើការស្ទើរតែគ្មានពេលសម្រាកហើយហូបចុកមិនគ្រប់គ្រាន់ទៀតនៅឆ្នាំ1975អង្គការចាប់ផ្ដើមជ្រើសរើសអ្នកដែលមានប្រវត្តិរូបល្អឲ្យធ្វើការនៅតាមកន្លែងផ្សេងៗពេលនោះចម្រើនរួមទាំងសមាជិកកងរបស់គាត់ជាច្រើនអ្នកទៀតត្រូវបានជ្រើសរើសឲ្យទៅធ្វើការនៅរោងចក្រកាត់ដេរនៅទួលតំពូងដែលនៅទីនោះមានការបែងចែកជាពីរផ្នែកគឺផ្នែកដេរម៉ុងនិងដេរសម្លៀកបំពាក់ក្រោយពីទទួលបានការបង្ហាត់បង្រៀនពីរបៀបដេររយៈពេល2ទៅ3ខែអង្គការបានចាត់តាំងឲ្យកម្មករទាំងអស់ធ្វើការទៅតាមជំនាញរៀងៗខ្លួនដោយសារតែចម្រើនដេរបានស្អាតត្រូវបានចាត់តាំងឲ្យធ្វើការនៅក្នុងផ្នែកដេរសម្លៀកបំពាក់ក្រៅពីនេះគឺធ្វើការនៅក្នុងផ្នែកកាត់និងតម្រៀបក្រណាត់បន្ទាប់មកអង្គការបានកំណត់ឲ្យកម្មករទាំងអស់ដេកសម្លៀកបំពាក់មួយថ្ងៃឲ្យបាន15កំភ្លែចាប់ពីព្រឹកព្រលឹមរហូតដល់ម៉ោង9យប់ក្រោយពីដេកបានចំនួនច្រើនហើយនៅមានកងដឹកជញ្ជូនសម្លៀកបំពាក់ទាំងនេះយកទៅដាក់នៅក្នុងឃ្លាំងដែលមានទីតាំងស្ថិតនៅជិតកន្លែងដេកដែរបន្ទាប់មករថយន្តនឹងមកដឹកបន្តយកទៅកន្លែងផ្សេងទៀតដូច្នេះដោយសារតែសម្រុកឲ្យទាន់តាមផែនការមួយរយៈក្រោយមកទៀតកម្មករមួយចំនួនបានធ្លាក់ខ្លួនឈឺទោះបីជាយ៉ាងនេះក៏ដោយក៏គ្មាននរណាម្នាក់ហ៊ានសុំច្បាប់ដែរលុះត្រាតែអង្គការប្រាប់ឲ្យឈប់សម្រាកតែម្ដងទើបហ៊ានឈប់ក្រៅពីបើកថ្នាំឲ្យគាត់លេបជារៀងរាល់ថ្ងៃអង្គការគ្រាន់តែអនុញ្ញាតឲ្យគាត់ឈប់សម្រាកមួយថ្ងៃប៉ុណ្ណោះនៅពេលដែលគាត់ក្តៅខ្លួនខ្លាំងរហូតដល់ក្រោកទៅធ្វើការមិនបានចំណែកកម្មករផ្សេងទៀតបែរជារាយការណ៍ទៅប្រធានរោងចក្រថាម៉ាស៊ីនខូចទៅវិញដូច្នេះអ្នកទាំងនោះត្រូវអង្គការហៅតកសាំងជាច្រើនលើកច្រើនសារក្រោយពីដឹងថាបានរីកាកុហកចម្រើនត្រូវអង្គការបញ្ជូនឲ្យធ្វើស្រែនៅអូបៃកងដោយសារតែការខិតខំប្រឹងប្រែងធ្វើការរហូតដល់ក្រណាត់បញ្ជូនមកមិនទាន់អង្គការបានសម្រេចបញ្ជូនកម្មករដែលទំនេរទាំងអស់ឲ្យទៅធ្វើស្រែនៅអូបៃកងវិញការងារនេះមានលក្ខណៈលំបាកជាងមុនបន្តិចដោយសារតែនៅវេលាម៉ោង3ទៀបភ្លឺអង្គការដាក់ផ្លុំកញ្ចែដើម្បីដាស់កម្មករទាំងអស់ឲ្យរៀបចំខ្លួនធ្វើដំណើរចេញដោយមានការកាន់ចបបង្គីនិងកណ្ដៀវផងយប់ឡើងទៅដើរត្រឡប់សម្រាប់ទៅទួលតំពងវិញចម្រើនមានការងឿងឆ្ងល់ជាខ្លាំងព្រោះពេលដែលប្រមូលទិន្នផលស្រូវឃើញតែរថយន្តមកដឹកស្រូវទាំងនោះចេញទៅដោយប្រាប់ថាដឹកដាក់ឃ្លាំងនៅឆ្នាំ1978អង្គការបានផ្លាស់កម្មករទាំងអស់ឲ្យទៅធ្វើការរោងចក្រនៅឡអិតអ4ដែលស្ថិតនៅបឹងជើងឯកវិញដោយទុកតែប្រធានគ្រប់គ្រងប៉ុណ្ណោះនៅទីនោះមានការបែងចែកជាច្រើនក្រុមដូចជាក្រុមកាប់អុសកាត់អិតហាលអិតដុតភ្លើង
นังบรรจุอิฐโจตะขนงล้อเจดามจำรันสถานขนงกรมหาลอิฐได้เมียสมาชิกประหารสามสับเนะตรัสเฟื่องกาจับปีปรึกประลึมระหดดอลมังประมวลจบบรรทุกใบจีการเงินนี้มันมีกรดธนากระดอยก็ปันใต้จำรันตายแต่ปุริบารมอมปีสวัสดิ์เพื่อบอกกฎเจนเนย์ปรูกฎตายแต่เคยมนุษย์บัดปีกองจะหยกหยกจำรันในจำบานทาทั้งไงมวยกฎบานเคยลานคลุบมวยเครื่องบ้านจอมกดอลกันหลังกฎรวยปรับท่าอ้อยประจุมโดยขนงนุก่อนเมียนประเทศก็ระบกกฎพองได้บรรทบมกนตังนุก็บัดคลุนระหดนาตินนี้จำรันทลบเคยเมดอนอคไมกระหอมนั่งคณะประดับผู้จอมตรวจปฏิการเงินจำนวนปีดองโดยปรับท่ามวยซาปนาติดหนึ่งเมียนคณะประดับผู้จอมหกมือโดยชนะเต้าเรียบจอมหนึ่งบ่อคนไล่ไอส์อาร์ตมันเต้าอเมสสำรับหนุ่มตีได้ซาแต่บานเตรียมตกมุนรุ่ยเจสระจะหายเปิลคณะประดับผู้หมกดอลกรรมกรต่างอ้อโน้มคะแนนเฟอร์กายย่างมือมีหยกขมิ้นชอบสำรับตีก่อปัญไตตุบใบจีอย่างนากระดอยก่อขมิ้นนานามันเห็นขี้เชลหรือสมฉบับสำรับได้ปรุประเทียนกองชมูเรนตั้งแต่รำลึกปรับกรรมกรต่างอ่อนแอปุ่มเหมือนไอ้บ้าเหมือนคอมทเวกาเต้หนึ่งเตยจับยกตะดันเนมตีซ้ำมาเผยมวยหายโดยชนะกลายเป็นบานลือเปียต่างในหายมันเนี่ยมันเนี่ยคัดคอมทเวกาอย่างยกจะตกดะตามกรมระบอกคลุนอย่างสอสระสอสรำจำรันรถเตอร์โรนขนงจมรมเปย์เวียดนามโจนมกรมดอนขนงชนะมาปอมประมุระเจสประมุนจำรันในกรรมกรเซนเตียบ้านน้อมคเนตรลบมกลมเนธานเรียงเรียงคลนเวงเนื้อตามเพลทฟดำนาจำรานมันได้บอบบองกำเนิดในขนงการตามรกกรมครูซาร์บอกกติก่อปันใต้ได้ซาตะขมิ้นดำนังเอาไว้ตัวแต่ซอโดยฉะนั้นจำรานบ้านบรรทอดำนาตามคเนียร์บอกกวดระหดดอจิมรมสระแก้วดำเนินติดตั้งสถัดในขนมประเทศไทยเนื้อตีนุจำรานนังประจีจนรบโรยครูซาบ้านโรนกรมจำนวนอุปถัมภ์บอกไทยนังองกาสหประจีจิตดำเนินการผลิตเบียงอาหารโดยเจ้าองค์กรไตรคลังสัตว์หนึ่งไตรข้อกำปองเจดังมวยระยะไกลมกจมรมสระเก่านี้เตร์พลามกจมรมเซนเตียดในพรมแดนขมายไทยกบันแต่สถัดในกรมการอุปถัมภ์ระบบบริเตดได้โดยสร้างการเกิดแห่งการรู้ในมิลละขณะสถัดสเทบันไทยเฮยนึกชนะมาปอนประมุ่ยไปสับประมุ่ยจำรานบ้านสมราชจัดรีบการจมวันบุรมันเนี่ยได้เจ้าประชาชนท้องบ่ได้เนื้อไข่ของเพชรชนะมาปอนปรำบุญระกาเซบกร้อยปีมินกาอันยันอ้อยประชาชนต่างอ้อฟูมิตรภูมิในวัดจำรันกบันดาเปี่ยมอสระกำนัดขังพระได้ระบอกกฎเนื้อสระก่อนได้ขาดตะกันตู้ใบเจนตินุช่างง่ายปีสระกำนัดระบอกคลุนกระดอยกบันแต่จำรันตั้งแต่มาสู่ศกตกอปงมาได้ระบอกกฎเจนิกเนื้อชนะมาปอนปรำบุญระกาเซบประมปีได้ทราบแต่ประเดี๋ยวบอกกฎเตร์พลาหมกทเวกาในแคดเกาะกงจำรานก็พลาหมกโรนในแคดเกาะกงได้ในตีนี้รถท่าพิบาลบานใจได้มวยกันไล่ออกกฎได้เมียนตัดตึงดับประมาทนึกบันไดสายสมัยซับทั้งไงในจำรานโรนในยังมีสเปกมงกุลจมูกในกรมครูสาหายประกอบระบอบทเวสระจำกาหนึ่งทั่วบอลลุดำใบจึงจำโกนใส่ปีนัด